ও বেটা ম্যানেজার। জি স্যার। আইজকুরর যে আসামি চাইরগু, ও চাইরগুর নাম কুন কিতা? অগুনতা আমারে পড়িয়া হুনা চাই। জি স্যার, কইরাম। 1 নম্বর আসামির নাম অইলো গি বার্গার, 2 নম্বর আসামির নাম অইলো গি তুমার চিকেন চাপ, 3 নম্বর আসামির নাম অইলো গি চিকেন রোল, 4 নম্বর আসামির নাম অইলো গি চিকেন গ্রিল। কইরাম বেটা ম্যানেজার, আমি তো ইংলিশ পড়তে পারি না, তুই অগু সুন্দর করি বুঝাইয়া দিস। ঠিক আছে স্যার। আইজ কিতা লেট অই গেলো না কিতা, বিষয়টা বুঝলাম না। ও বেটা ম্যানেজার, দেখ চাই টাইম কয়টা বাজের? জি আচ্ছা স্যার, দেখরাম। স্যার, টাইম তো বাজি গেছে 5টা 55। আইজ তো স্যার বেশি টাইম অই গেছে, লাইনো গাড়ি না, রিজার্ভ গাড়ি যাওয়া লাগবো, টাইম এমনেও শর্ট। আর নাইলে স্যার কোর্ট দৌড়াইতে নাই গিয়া। রিজার্ভ গাড়ি লইতাম, আমার গেছে তো টেকা নাই বেটা। আচ্ছা আয়, এক ব্যবস্থা করমুনে। আট, একটু সকালে আট বেটা, আইজ গিয়া এগু মক্কেল না ধরলে পকেটো একটা টেকা নাই, বুঝলে না নি তুই ইখান? আচ্ছা স্যার, আমরাও ওই যে টাল্টি ফাল্টি করাম, ধরা খাইলে কিতা আমিও মাইর খাইমু। ও বেটা বন্ধু, ই বেটা কে? ই কিতা কস বেটা, ই বেটারে তুই চিনস না নি? ই বেটা অইলে গিয়া আমরার এলাকার, বাইরা দেশ থাকি পড়িয়া বড় উকিল অইয়া আইছইন। বড় উকিল? অয়, অয়। তে তো বড় ভালা অইছে। আমার এটা রেবা মামলা, বুঝছত নি? অউ মামলাটা যদি রেবা তান যদি খেলাই যাইতো, তে তো মনে অয় আমি হাজমা আজম জামিনে মুক্তি পাইলাম নে। আর আজিরা দেওয়া গিয়া লাগলো না নে। তে রেবা তুই অখন আমারে সুপারিশ করি দে। আচ্ছা, আমি মাতিয়া দিয়ার। আচ্ছা, তে বন্ধু বড় ভালা অইছে, তান লগে ফটো দেখা অয়। কইরাম বেটা, ও বেটা ম্যানেজার। জি স্যার। আইজকুরর যে আসামি চাইরগু, ও চাইরগুর নাম কুন কিতা? অগুনতা আমারে পড়িয়া হুনা চাই। জি স্যার, কইরাম। 1 নম্বর আসামির নাম অইলো গি বার্গার, 2 নম্বর আসামির নাম অইলো গি তুমার চিকেন চাপ, 3 নম্বর আসামির নাম অইলো গি চিকেন রোল, 4 নম্বর আসামির নাম অইলো গি চিকেন গ্রিল। ওই বেটা কানার কানা, চশমা খান খুলিয়া পড়িয়া সুন্দর করি হুনা। আমারে ইতা কিতা হুনাইরে, খালি খাওয়ার নাম দেখি কস। ই কিতা বা? ও স্যার, কাইল যেন রেস্টুরেন্টো খাইলাম না নি বা। অখন দেখা যায় মেমো খান লই আইছি, ফাইল ইখান ফালাই আইছি। অখন কিতা করতাম স্যার? এর বাদে স্যার ইখানো লেখা দেখা যায় কাচ্চি বিরিয়ানি আর মাঠা। তোর বেটা, বন্ধ কর। মাস শেষে তোরে কত টেকা বেতন দেই, আর সবতা বুলিয়া থুইয়া আইলে। আমার কত টেকার ফাইল ফালাইয়া থুইয়া আইলে, আর লইয়া আইছস রিসিট এখান। সকাল যা, তারার মেমো খান থইয়া, আমার ফাইল খান লইয়া আয় বেটা। আসামি জেল খাটবো, এসে মাইর খাইমু রাস্তাত, তুই খাইবে নি ইখান? আয় সকাল আয়। ও বেটা বন্ধু। কিতা বে, কিতা অইছে? দূর রেবা, তোরে কুনু এখান কথা কইলে তুই গুরুত্ব দেস না। তো কাইলকুর বিষয় অখান মাতিছলে নি? কুন বিষয় বেটা? ওই যে বেটা, আমার মামলার অখান কইছলাম। ও, অখান নি? ইখানর লাগি তুই চিন্তা করিস না। উকিল আওয়ার সময় গেছে, আমরা রাস্তাত দেখা করিলিমু। তে তো অইবো, তাইন আইলে মাতিলিমু নে, সামনাসামনি দুইগু বইয়া। চুপ, চুপ। ও তারারে মাতাইলে মনে পাইলিমু। ও বেটা ভাইয়াইন, ও যে মস্কট উকিলর বাড়ি, ও বেটার বাড়িটা কুন রাস্তা বায়? ইতারে তুই চিনস নি দেখছাইন? চিনতাম না কেনে বেটা, কালকে যে উকিলর লগে দেখা অইলো, তানর বাড়ি ওবায় থাকি, ওবায় থাকি গেলে সামনে পাইবা। ওবায় থাকি তানর বাড়ি না নি? আমি বাড়ি অখন চিনি লাইছি। ওই, তাইন মনে উকিল যে বালা, তানর দেখলাম যত মক্কেল অকল আইন। সত্য মনে অয় বন্ধু, আমি হাজমা আজম জামিনে মুক্তি পাইলিমু, আর আজিরা দেওয়া গিয়া লাগতো নায়। তাই সামনে আউক গাই, তাই আচ্ছা, আট, আট, সামনে পাইমু। সকালে বেলা বেটা তুই যাইতেউ বেঙ্গা লাগাই দিছত। আইজ এগু মক্কেল পাইলাম না। দেখ চাই আইজ কুরুর অবস্থা, একটা টেকা নাই। বিকালে যে চা একটা খাইতাম, চার টেকা নাই। ও স্যার, আইজ মনে কয় আমরার লস অই গেছে বা। লসর কথা আর মাতরে নি। লইয়া যাইতে বেটা ফাইল, লইয়া গেছে কি হোটেলর মেনু কার্ড। কইরাম বেটা, কাইলকে আমরা মিস্টেক মারি। ই যে আসামির লগে আমরা বেইমানি করতাম, ইগুরে তো ছুটাইয়াও দিতে পারতাম না। যদি না আমরা ধরা খাই, তে মাইর খাইমু। কাইলকে মিস্টেক, কাইলকে মিস্টেক, কাইলকে যাইতাম না। স্যার, আপনে কিন্তু ঠিকউ ধরইন, আপনার কিন্তু বেইন আছে। আনা বেইনে বেটা, দেখছত নি, আমি কোর্টর বারা থাকি কাম করিয়া টেকা রুজি করিয়া আই। তুই ইতা হুনিয়া লাভ নাই, তুই যা। জি আচ্ছা স্যার, যাইয়ার গি। খাইয়া কুনু কাম নাই, খালি লাম্বা অইলা, আমারে জ্ঞান দিরা তাইন। ওরে বন্ধু, তুই তোর নিজর মনে করি বা অখন তো গুরুত্ব দি মাতিস। ওই তো, ওই তো, আমরার উকিল আইছইন। How are you uncle? কেমন আছেন? ও বেটাইন, এক কাম করো, আমি অখন মাততে পারতাম না, তুমরার লগে আমি পরে মাতমু নে। আমি যাইতে সময় লোকেল গেছলাম গি লেগুনায়, গিয়া একটা মক্কেল পাইছি না, বুঝছো নি? মন মিজাজ খারাপ আছে, আমি পরে মাতমু নে তুমরার লগে, বুঝছো নি? তুমরা অখন যাওগি। Uncle, uncle. ওরে বন্ধু, তুই নু কইলে ই বেটা যে শিক্ষিত, বিদেশি উচ্চ শিক্ষিত উকিল, তুই বেটারে কইলে কিতা, আর বেটায় তোরে উত্তর দিল কিতা? আমার কাছে তো মনে অর না বন্ধু, বেটা অরিজিনাল উকিল করি। ওই যে রাস্তার পারো বেটা দলাল অকল থাকইন না নি, 200, 300, 500, ও অতা মনে অয় বেটা। মানষে তো বেটা বন্ধু বুঝে না, টাই আর কুট লাগাইলেউ মানষে মনে করে এগু হাছা উকিল। ও অতা দুই একগু উকিলও লাগে বেটা বন্ধু, আসলেউ উকিল অকলর নামে খালি বদনাম আর বদনাম। আচ্ছা রে ভাই, ইতা বাদ দে। না বন্ধু, বাদ দেওয়া যাইতো না, ওগুরে ধরে যাইতে অইবো।